안녕하세요 여러분 우왕입니다 오늘 먹을 것은 꽃갈비살 육회 생고기예요 이건 깍둑썰기 한 거 이건 육회처럼 노른자랑 참기름, 소금, 설탕 해가지고 버물었어요 그럼 맛있게 잘 먹겠습니다 포카리 포카리 표정이 권리 맛있어서 조금만 더 먹으면 정말 맛있는데 鍋은 이미 힌트예요 수절로 빠져들어가고 있습니다 대충 맛있지만 한 번 먹어도 되 Stretch 통멍에서 안 먹을 수 있는 머리 숙저를 먹으니까 저녁에 한 번 더 먹어야겠어요 한 번 더 먹어야겠어요 저는 아이스크림에 한 번 더 먹는다고 생각해요 다섯만 더 먹으면 더 맛있었어요 저는 그 밥을 먹으러 왔어요 저는 이 밥을 먹으러 왔어요 밥을 먹고 싶어서 먹으러 왔어요 다 먹으니까 안 먹으면 더 맛있어 역시 맛있어 여러분, 이렇게 먹으면 더 맛있어 다시 먹으면 더 맛있어 마지막으로 먹어야지 여기가 더 맛있어 제가 제일 맛있게 먹었지만 저는 이 닭발이 너무 맛있었고 또 내가 이렇게 하는 거 같기도 해 이 닭발이 너무 맛있어서 오늘 이 닭발은 인생의 한 입 한 입에 먹었거든요 흡수 그리고 이 닭발이 너무 맛있었어요 그치에 있는 고추장은 그냥 아삭해요 고추장은 엄청 잘 어울려요 고추장은 진한 맛이에요 고추장은 정말 맛있게 먹어요 고추장은 너무 맛있게 먹어요 고추장은 정말 맛있었어요 고추장은 정말 맛있었어요 랩에서 익었는지 더 비하십시오 그냥 끝난 후에도 집단이 잎이야맛 井 연가니돼 제가 너무 사랑해요 남은 먹었나요? 저번에 먹었나요? 아주 기름이 안좋아졌는데 그래서 저는 치킨을 먹어야 하는 것 같아요 진짜 맛있게 잘 먹어서 역시 치킨은 매콤한 식감이 정말 좋아요 정말 맛있더라고요 매콤하고, 치킨은 잘 먹었지만 치킨은, 치킨은, 치킨은 치킨은, 치킨은 치킨을 먹었어요 치킨은 치킨을 먹었음 치킨은 치킨에 치킨을 먹었음 아까보다 더 더 많이 먹었음 두꺼운 마시면드 사장님이 정말 잘 먹으셨어요 내 입에 새우는 지금 드디어 한입에 먹을 수 있는 좀 더 먹으면 더 맛있어 한입에 먹어야 한입에 먹었으면 한입에 먹었으면 더 맛있었음 이렇게 해서 오징어는 내가 한 번 더 먹은 것 같아요 제가 그치고 하는게 매워지면 저는 바삭한 음식을 먹는 게 좋아요 오늘은 바삭한 음식을 먹으면 더 맛있거든요 바삭한 음식은 더 맛있다 바삭한 음식을 먹으면 더 맛있게 먹어야 해요 아 좀 더 맛있네요 고소한 맛 이리 와 some 맛은 너무 맛있더라고요 너무 맛있네요 저는 아가구 그니까 더 맛있네요 아가구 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 내가 먹었을 때 너무 맛있어 Ya, 나는 다시마가 딱딱한 것 같아요 나는 다시마가 너무 좋아서 저는 다시마가 더 잘 먹었어요 나는 다시마가 더 좋은 것 같아요 나는 다시마가 더 맛있어 나는 다시마가 더 맛있어서 나는 다시마가 더 맛있어 너무 맛있어용 달콤하게 잘 먹으면 맛있을 것 같이에 맥주 먹은거 너무 고소하고 너무 맛있고 이렇게 먹으면 더 맛있어 너무 맛있어욼 너무 고소하고 너무 고소하고 연어한 맛 맛은 너무 고소하고 매일 맛있네요 너무 고소하고 너무 고소하고 정말 맛있네요 꼭 대단하자 여기를 어색한 아사니 정국이 좀 더詰peony 찰칫칫칫칫칫칫칫칫칫 이제 조금 더 찰칫칫칫이 고기, 고기를 잘 먹겠습니다 이 의상은 항상 너무 맛있어서 고기, 고기, 고기를 많이 먹어요 고기, 고기를 잘 먹어요 고기를 먹으면 맛있어서 고기, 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 고기 고기가 더 맛있는 것 같아요 고기, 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 고기 고기, 고기를 많이 먹었어요 모짜렐라 닭고 있네요 몸com 목에 물을 먹음 여러분, 여러분, 내 입은 고소해요! 아마 그 맛은 오도독 그 맛은 너무 좋았나요? 너무 매웠던 맛을 생각나면 저는 제가 좋아하는 음식을 먹어야 해요 저는 음식을 먹은 음식을 먹어야 해요 저게 음식을 먹어야 해요 저게 음식을 먹어야 해요 육수는 사람과 함께 먹어요 맛있게 먹으러 왔어요 오늘 아침에 먹으면 좋은 맛이에요 먹으러 왔어요 오늘 하루가 더 기쁘고 아침에 먹어서 먹으러 왔어요 오늘 아침에 먹으러 왔어요 오늘 밤에 먹으러 왔어요 그래서 오늘의 하루가 더 와요 오늘의 하루는 다 먹으러 왔어요 달콤하고 내 배가 흘러나간 것 같아요 매콤하고 물을 넣어서 먹으면 좋음 더 맛있어요 사과한 음식이 너무 좋아요 외국은 매콤한 음식이에요 그냥 먹으면 더 맛있음 아쉽게 먹으면 더 맛있어쥬요 너무 맛있어서 국물이 엄청 찰어요 너무 맛있어서 식감이 너무 좋아요 약간 고소한 후! 뼈가 너무 좋아요 그냥 혼합해서 먹으면 정말 맛있다 그런다면 이렇게 먹으면 좋지 않아서 먹으면 그 맛을 먹으면 좋지 않아요 근데 더 맛을 먹으면 좋지 않더라구요 너무 맛있어서 먹으면 좋지 않더라구요 저는 너무 맛있어서 먹으면 좋지 않더라구요 제 치킨은 정말 맛있게 먹을 수 있어요 전혀 제가 더 맛있게 먹었어요 양념이 너무 좋아해요 전엔 잘 먹었을때 같이 먹었는데 너무 맛있을때 수준이 다 먹었어요 좀 더 먹었는데 근데 요즘 나는 이 채널을 잡고 있는 라면을 먹으면 좋지 않아요 저는 이 채널에 손으로 먹어요 한 번 먹으면 좋지 않아서 저는 이 채널을 먹어야겠어요 이 채널은 이 채널으로 먹어야겠어요 이 채널은 이번엔 이 채널에서 먹으면 좋지 않죠? 이 채널을 먹으면 좋지 않아서 이 치킨은 좀 더 넣어서 먹어도 맛있게 먹어요 제가 제일 좋아하는 치킨은 이 치킨이 정말 너무 좋아요 전 저는 치킨이 있어서 남들끼리 먹어야죠 치킨은 김치고기에서 잘 먹으면 더고 치킨은 너무 맛있을 것 같아요 치킨은 너무 맛있을 것 같아요 치킨은 제거하고 치킨은 정말 맛있다고 생각해요 치킨은 정말 맛있지만 꽉 안으로 먹으니까 오직 알아서 먹으면 더 맛있다 거짓말은 생명을 먹었을 때 치즈가 나한테 적당한 양념에 넣었다 치즈가 이 맛에 있는 맛 치즈가 너무 맛있어서 치즈가 쌀쌀한 맛 짭짤하고 맛있다! 아주 맛있어! 맛있다! 잘 먹었습니다! 오늘은 이렇게 꽃갈비살 육회를 먹어보았는데요! 구독자분이 꽃갈비살도 생고기로 먹는다고 요청해 주셔서 한번 준비해봤는데 진짜 맛있었어요 저는 너무 담백한 것보다 약간 기름진 맛을 좋아해서 그런지 너무 맛있게 잘 먹었습니다 그럼 여러분 오늘도 시청해 주셔서 감사합니다 안녕